కొన్ని కొన్ని ఆహ్, పరిష్కారం లేనివి కేవలం పడుకోబెట్టే. అందులో న్యూమోనియా ఒకటి. న్యూమోనియా వ్యాధిగ్రస్తుల యొక్క బాధ వర్ణనాతీతం. చిన్నపాటి చలైనా తట్టుకోలేరు, ఫ్యానేసినా తట్టుకోలేని పరిస్థితులుంటాయి. ఒక్కొక్కళ్ళ తీవ్రతని బట్టి ఉంటుంది. అలాంటి వాళ్ళకి ఇప్పుడు ఒక శుభవార్త అని చెప్పాలా. న్యూమోనియా నియంత్రణ కొత్త టీకాను కనుక్కున్నట్టు బిట్స్ హైదరాబాద్ ప్రొఫెసర్ యోగేశ్వర్ చెప్తున్నారు. ఆహ్, ఆయనతో పాటుగా ఎంవీఎన్ జనార్దన్ రెడ్డి, అరుణిమ, కీర్తిమాన్ స్మాల్‌లు కలిసి స్ట్రెప్టోకోకల్ న్యూమోనియా గురించి ఏడాది నుంచి పరిశోధనలు చేశారట వీళ్ళు. ప్రస్తుతం దేశ విదేశాల్లో అందుబాటులో ఉన్న టీకాల అన్నిటి పనితీరు పరిశీలించి వాటికి భిన్నంగా ఈ స్పెక్ట్రోస్కోపీ విధానం ద్వారా వ్యాక్సిన్ అభివృద్ధి చేశారు. ఇటీవల ఎలుకల మీద ప్రయోగిస్తే సక్సెస్ అయిందట. అంతర్జాతీయ జర్నల్ రీసెర్చ్ గేట్లో కూడా ప్రచురితమైంది. కేంద్ర ప్రభుత్వం నుండి అనుమతులు తీసుకుని క్లినికల్ ట్రయల్స్ నిర్వహించడానికి రెడీ అవుతున్నారు.